যে ফুয়ারে তুমি মাথার ঘাম পাওত ফালাইয়া তুমি জমিনো বড় বানারায়, আইজ তুমার সামনে তুমার ফুয়ায় নমাজ পড়ের না, তুমার সামনে তুমার মেয়ে নমাজ পড়ের না, তুমার সামনে তুমার বিবিয়ে নমাজ পড়ের না, তুমি একবারও জমিনো করায় না। ও ভাই, কিয়ামতর ময়দানো আল্লায় তুমার গর্দনা ছাড়তো নায়। তুমিও যেত আল্লাহ আল্লাহ করো, যেত নমাজ পড়ো, যেত তিলাওয়াত করো, তুমার মায়ার ফুয়ায়, তুমার মায়ার ফুড়িয়ে কিয়ামতর দিন আল্লারে কইবা, "ও আল্লাহ, আমার বাবায় দুনিয়ার শিক্ষা দেবার লাগিয়া লাখ লাখ টেকা জমিনো করছিলা, আমার বাবায় মেট্রিক পাস করাইবার লাগিয়া হাজার হাজার টেকা জমিনো করছিলা, আমার বাবায় higher secondary pass করবার লাগিয়া হাজার হাজার টেকা জমিনো করছিলা, আমার বাবায় ডিগ্রি পাস করাইবার লাগিয়া লাখ লাখ টেকা জমিনো করছিলা। আমার বাবার সামনে আমি নমাজ ছাড়িলাম, একদিনও আমার বাবায় কইলা না। আমার বাবা ফজরর জমাতো উঠিয়া গেলা, আর আমি জোয়ান ফুয়ারে ঘরো ঘুম লাগাইয়া থইয়া গেলা।" ইলা ভাইয়াইন জমিনো আছইন, বাবায় যে সময় ফজরর নমাজো উঠিয়া আইতরা, এক দুইবার ডাক দিলা, আল্লার বন্দায় জোয়াব লইছে না। দরজা খুলিয়া দেখইন, আল্লার বন্দার মাথা বার অইগেছে, পাও বার অইগেছে। বাবায় সুন্দর করিয়া কম্বল দি, ব্ল্যাঙ্কেট দিয়া, তান জোয়ান ফুয়ারে জাহান্নামর গাতো থইয়া আইয়া, তাইন মসজিদো আইয়া কইতরা, "আল্লাহু আকবার, আল্লাহু আকবার।" ও বাবা, তুমার কিলা কলিঞ্জায় জারের, তুমার ফুয়ারে জাহান্নামর গাতো থইয়া, আর তুমি আইয়া নু আল্লার ঘরো আইয়া তুমি আজান দেরায়, যে ফুয়ারে তুমি আপনার মায়া করিয়া ঘুম লাগাইয়া থইয়ারায়, অউ ফুয়ায় কাইল কিয়ামতর ময়দানো কান্দাইয়া তুমারে জাহান্নামো পাঠাইবো। আল্লারে কইবো, "আল্লাহ, আমার বাবায় দুনিয়ার হকলতা বুঝ পাইলা, আমার বাবার সামনে আমি নমাজ ছাড়িলাম, আমার বাবার সামনে আমি গান বাজনা হুনলাম, আমার বাবার সামনে আমি জমিনো ফিলিম দেখলাম, একবারও আমার বাবায় জমিনো কইলা না। দুনিয়ার শিক্ষা দেবার লাগিয়া আমার বাবায় হাজার হাজার টেকা জমিনো করছিলা, আমারে দিনদার বানাইবার লাগিয়া আমার বাবায় জমিনো কত টেকা করছিলা। আয় আল্লাহ, হাশরর ময়দানো আমার বাবারে তুমি জন্নতি বানাইলায়, আর আমারে তুমি জাহান্নামি বানাইলায়। আয় আল্লাহ, যদি আমার বাবায় আমার তরে জমিনো হক বিচার করিয়াইন, আয় আল্লাহ, আমার বাবারে জন্নত দেও, কুনু অসুবিধা নাই। আর আমার বাবায় যদি দুনিয়ার জমিনো আমার তরে হক বিচার করইন না, যে জাহান্নামো আমারে ফালাইছো, এ থাকি বড় জাহান্নামো আমার বাবারে নিক্ষেপ করিলাও।" ও ভাই, আল্লাহ অইলা হক বিচার করনেওয়ালা। তুমি যদি মূল থাকি তুমার ফুয়ার তরে আর তুমার ফুড়ির তরে তুমি মেহনত করিয়া যাও, আর মেহনত করার বাদে তুমার ফুয়া বিগড়ে, ইটা আল্লায় দেখবো। তুমি জমিনো আপনার ফুয়ারে খাবাইতায় কিলা, গাড়ি লইয়া দিতায় কিলা, বাড়ি বানাইয়া থইয়া যাইতায় কিলা, হকলতা তুমি বুঝ পারায়। ইখান তুমার ডরায় না। আমার ফুয়ায় যেন আইজ আমার সামনে নমাজ পড়ে না, আমি যে সময় কবরো যাইমু গিয়া, আমার ফুয়ায় তো নমাজ পড়িতো নায়। আমার ভাই অকল, আমার বুজুর্গ অকল, কাইল কিয়ামতর ময়দানো কান্দি কান্দি আওলাদর কারণে আল্লায় তুমার আমারে জাহান্নামি বানাইবা রে ভাই। ফুয়ার লগে আল্লায় হাঞ্জর দিয়া আপনার ফরিস্তায় টান্ডাই টান্ডাইয়া তুমি জন্নতি অওয়ার বাদেও আওলাদর কারণে তুমি কান্দি কান্দি জাহান্নামো যাইবা রে আল্লার গোলাম। আমার ভাই অকল, আমার বুজুর্গ অকল, জনাব নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাইন, "ألا كلكم راع وكلكم مسؤول عن رعيته।" আল্লায় কাইল কিয়ামতর ময়দানো প্রত্যেক রাখালরে, প্রত্যেক জিম্মাদাররে আল্লায় প্রশ্ন করবা, তুমারে ফুয়ার রাখাল বানাইলাম, ফুড়ির রাখাল বানাইলাম, হামসায়ার রাখাল বানাইলাম, তুমার ফুয়ায় কিতা লাগি তুমার সামনে, তুমার ফুয়ায় নমাজ ছাড়িলো, কিতা লাগি তুমি জমিনো কইলায় না? তুমার বিবিয়ে তুমার সামনে নমাজ ছাড়িলা, কিতা লাগি তুমি কইলায় না? তুমার ফুড়িয়ে আপনার জমিনো বাবার সামনে নমাজ ছাড়িলা, কিতা লাগি তুমি কইলায় না? আল্লার নবী ফরমাতা, "ألا كلكم راع وكلكم مسؤول عن رعيته।" প্রত্যেক জিম্মাদাররে আল্লায় প্রশ্ন করবা, তুমারে হামসায়ার রাখাল বানাইলাম, গাউর রাখাল বানাইলাম, কিতা লাগি তুমি নমাজ পড়িলায়, মানষরে তুমি জমিনো তাকিদ দিলায় না? আল্লাহ তাবারকা ওয়া তাআলায় কোরআনে করিমর মধ্যে ফরমাতরা, "يا أيها الذين آمنوا قوا أنفسكم وأهليكم نارا।" আল্লায় কয়, "হে ইমানদার অকল, তুমি জাহান্নামর আগুন থাকি বাঁচো, আর তুমার আহালরে জাহান্নামর আগুন থাকি বাঁচাও। তুমি নমাজ পড়রায়, তুমার বিবিরে নমাজি বানাও, তুমার ফুয়ারে নমাজি বানাও, তুমার হামসায়ার মানষরে নমাজি বানাও, গোটা আলমর মুসলমান অকলরে তুমি জাহান্নামর আগুন থাকি তুমি বাঁচাও।" একলা জমাত জমাতো গিয়া, একলা আল্লাহ আল্লাহ করিয়া, একলা নমাজ পড়িয়া, একলা ফিরাকি করিয়া, একলা আউয়াবিন পড়িয়া, একলা চাশত পড়িয়া, একলা তাহাজ্জুদ পড়িয়া, একলা নমাজ পড়িয়া, কিয়ামতর ময়দানো আল্লায় তুমারে ছাড়তো নায়। আমি আমার অন্তররে জাহান্নামর আগুন থাকিয়া, দুজখর আগুন থাকি বাঁচাইতাম, আর আমার আহালরে বাঁচাইতাম। তো কাইল কিয়ামতর ময়দানো আল্লারে কইতাম পারমু, "আল্লাহ, আমার ফুয়ার তলে আমি মেহনত করি আইছি, আমার ফুড়ির তলে আমি মেহনত করি আইছি।" আইজ যুদি আপনে মেহনত করিয়া আপনার ফুয়ারে আপনে নমাজি বানাইয়া থইয়া যাইন, দিনদার বানাইয়া থইয়া যাইন, হাফিজ বানাইয়া থইয়া যাইন, আলিম বানাইয়া থইয়া যাইন, কারি সাব বানাইয়া থইয়া যাইন, তিলাওয়াত করনেওয়ালা বানাইয়া থইয়া যাইন, ইনশাআল্লাহ, আইজ না হয় কাইল নায় পরু, আপনে কবরো যাইবা গিয়া, তুমার ফুয়ায় নমাজ পড়িবো, ইতা সওয়াবর মালিক তুমি অইবায়, তুমার ফুয়ায় তিলাওয়াত করবো, লগে লগে আল্লার আওলাদে যে দোয়া করে, লগে লগে আল্লায় কবুল করইন। তুমার আওলাদে যুদি দিনদার বানাই থইয়া যাইতে পারো, ফজরর নমাজ পড়িয়া আইবো, আইয়া সূরা ইয়াসিন তিলাওয়াত করবো, জুহরর নমাজ পড়িয়া আইবো, সূরায়ে ফাতাহ তিলাওয়াত করবো, আসরর নমাজ পড়িয়া সূরায়ে নাবা তিলাওয়াত করবো, মাগরিবর নমাজ পড়িয়া সূরায়ে ওয়াকিয়া তিলাওয়াত করবো, এশার নমাজ পড়িয়া তুমার ফুয়ায় সূরায়ে মুলক তিলাওয়াত করবো। কইরা আওলাদে যত বালা কাম করবা, লগে লগে মা আর বাবার কবরো ফরিস্তা অকলে লগে লগে পৌঁছাইয়া দিবা। কউক্কা সুবহানাল্লাহ। অতার লাগি আমার 1 নম্বর আলোচনা অইলো, আল্লায় আমার হকল ভাইয়াইন্তরে, হকল বইনাইন্তরে আল্লায় পাক্কা নমাজি বানাই দেও। হকলে কউক্কা আল্লাহুম্মা আমিন। যত ভাইয়াইন্তে ভাই নমাজ জমিনো আমরা ছাড়িয়ার, নমাজ কজা করিয়ার, ভাই এক অক্ত নমাজ যুদি ভাই জমিনো কজা করি, 2 কোটি 88 লক্ষ বছর ভাই জাহান্নামো জ্বলতে লাগবো। অউ চিন্তা ফিকির করো চাইন, একটাও যেমন ফজরর নমাজ আপনে জুহর অক্ত আদায় করার কারণে 2,88,000 আপনার লক্ষ বছর, 88 লক্ষ বছর আপনে জাহান্নামো জ্বলতে লাগবো। 2 কোটি 88 লক্ষ বছর যুদি আপনে এক অক্ত নমাজ ছাড়ার কারণে ভাই জাহান্নামো জ্বলা লাগে, আমার মুখর মাত নায়, আল্লার নবীয়ে ফরমাইতরা। অতার লাগি আমরা আইজ থাকিয়া আমার বাড়িঘরর মা বইন অকল যারা আছইন, মনে মনে আল্লার কাছে আমরা তওবা করিলাই, আয় আল্লাহ, যত নমাজ ছাড়িছি, আইজ থাকি মওলা, আমরা তওবা করিয়ার, আইজ থাকি আমার মা বইন অকলে আর বাপ ভাই অকলে মনে মনে তওবা করিলাইতাম, আয় আল্লাহ, আইজ থাকি আমরা নমাজরে ছাড়িতাম নায়, নমাজ কজা করতাম নায়। বালিগ যত ভাইয়াইন আছইন ভাই, আজান হুনার লগে লগে আপনে মসজিদো আই যাইবা। আর মা বইন অকলে আউয়াল অক্ত, অক্ত চিনিয়া আমার মা বইন অকলে নমাজখান আদায় করিলাইবা। ইনশাআল্লাহ, যুদি আল্লায় নমাজ গছিলাইন, হকল আমল আল্লায় গছিলাইবা। আর যুদি নমাজ গছইন না ভাই, কুনু আমল আল্লায় গছিতা নায়। অতার লাগি মখতসর হিসাবে আমি সামান্য সময় নমাজর ইনশাআল্লাহ মাতিলাম। আল্লাহ তাবারাকা ওয়া তাআলায় কওয়া হুনা থাকিয়া প্রত্যেকরে আমল করবার আল্লায় তৌফিক দেউক্কা, আল্লাহুম্মা আমিন। আমি 2 নম্বর যে হাদিস পড়ছিলাম, জনাব নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাইতরা, নবীজিয়ে ফরমাইতরা, যে আল্লার বন্দার, যে আল্লার বান্দির সর্বপ্রথম কথা বারইবো আপনার কালিমায়ে তাইয়্যিবা, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। ভাই, হেরে হেরে আপনারা কি সদকাও দেউক্কা। আগর হজরতরা ইনশাআল্লাহ প্রচুর চান্দা ইনশাআল্লাহ দিছইন, বউত ভাইয়াইন আপনার আবো বাকি রইছইন। অতার লাগি আমি লাম্বা করতাম নায়। কাইলো আমার তিনটা জলসা, আপনার পয়লা যাইতাম পাথারকান্দি, এর বাদে গুমরা জলালপুর, এর বাদে দরগা বাজার কইয়া এক জাগা আমার বাড়ির ধারো, অনো আইতাম। অতার লাগি লাম্বা করতাম পারতাম নায়। কিছু ভাইয়াইন্তে তো আগে দিছইন, এলকু যারে যে পরিমাণ আল্লায় তৌফিক দিবো ইনশাআল্লাহ। যে ভাই অখন রাস্তাঘাটে আছইন, অলা 1000, 500, 100, 200 করিয়া কিছু ভাইয়াইন শরিক অইবা ইনশাআল্লাহ। আমি দোয়া করিম, বেশ লাম্বা করতাম নায়। আমার ভাই অকল, আমার বুজুর্গ অকল, আমার মা বইন অকল, আল্লার ঘর থাকিয়া ভাই বড়